꽃구경은커녕 휴지 한 통을 다 쓰시나요? 남들에겐 축제지만 비염 환자에겐 지옥인 봄, 비염약 없이도 평온해지는 조선 왕실의 비법을 1분 만에 알려드립니다. 조선시대 시기들은 봄 알레르기를 약이 아닌 밥상으로 다스렸습니다. 봄이 오면 꽃구경보다 재채기가 먼저 나오시죠? 콧물에 눈 가렵고 머리까지 띵. 약 먹어도 며칠뿐이고 비염약 또 먹어야 하나. 그런데 말입니다. 조선시대 시기들은 봄 알레르기를 약이 아닌 밥상으로 다스렸습니다. 냉장고 안에 지금 있을지도 모르는 이 세 가지로요. 첫 번째, 도라지, 폐의 문을 열어주는 식재료입니다. 한의학에선 길경이라 불렀는데 봄철 폐기가 막히면서 생기는 콧물, 기침, 목 간질간질. 도라지는 폐 속 가래를 밀어내고 기도를 시원하게 뚫어줍니다. 도라지와 대추는 1:1 비율로 넣어 차로 끓여 드시고 미나리는 생으로 무쳐 드시는 게 가장 효과적입니다. 두 번째, 미나리. 봄이 제철인 이 나물이 알레르기의 핵심인 폐열을 식혀줍니다. 몸속에 불이 나면 면역이 과민해지며 콧물이 터지는데 미나리는 그 열을 차분히 내려주고 독소까지 빼줍니다. 봄에는 삼겹살보다 미나리가 먼저입니다. 세 번째, 대추. 알레르기는 결국 면역이 흔들린다는 신호입니다. 대추는 비위를 따뜻하게 다독여 몸 전체 면역의 뿌리를 잡아줍니다. 도라지, 대추를 함께 달여 마시면 조선시대 최고의 봄철 폐보약 바로 집에서 완성됩니다. 그런데 이 비법을 궁중에서 몰래 전파하다 목숨을 잃을 뻔한 여인이 있었습니다. 왕의 비염을 고치고도 벌을 받아야 했던 그녀의 기막힌 사연. 지금 바로 고정 댓글 링크에서 확인하세요. 구독과 알림 설정으로 다음 편을 받아보세요.